도수 빨개졌다 이거 누구 노래야? 제니스 조플리 옛날거수? 응 근데 이 언니가 진짜야 이 언니 노래도 진짜고 왜? 27살 죽었거든 그게 진짜인 거랑 무슨 상관인데? 음... 제일 빛날 때 죽었잖아 이 목소리 가지고 미친듯이 노래는 부르다가 나도 딱 10년만 폭풍처럼 살다가 27살이 죽고 싶다 너 죽으면 난? 넌 100살까지 살아야지 내 몫까지 농담이야 공항은 취했네 너 나보다 먼저 죽으면 내가 죽여버릴 거야 알았어 알았어 요렇게 늙을 때까지 살게 벽에 똥칠할 때까지 됐거든 누구 보고 치우라고 누구면 누구야? 너지? 누지? 아 하지마 주름생겨 주름생님 어때? 아 하지마 하지마 어? 잠깐만 누지? 그때 우리 약속했던 거 아직 마음 안 변했지 16년간 16년간 一緒に生きてきた親友 彼女は 秘密を残して 姿を消した 내가 비올지 내가 비올지 또 없이 아무것도 해 Soulmate 너의 사랑 너가 비올지 너가 비올지 날은 날은 네가